이번 주문을 교체해 주시고 어린 야구약자는 반드시 보호자와 함께 주시기 바랍니다. 둘째, 무비버스 이용 중 걷거나 뛰면서 위험하고 노란색 버튼 상층 쪽에 있어서 설명을 듣고 이용해 주시기 바랍니다. 오늘 너무 많이 샀다니까. 만 원에 드려가세요. 자, 만 원씩 가져가세요. 만 원입니다. 만 원에 드려요. 형님 불러오세요. 만 원. 지금부터 만 원에 드려가세요. 형님 만 원. 만 원에 드려가세요. 형님. 안녕하세요. 오리고기입니다. 드시고 가세요. 네, 오리 볶음입니다. 드시고 가세요.